สบายดียามเช้าพี่น้องจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยเด้อจ้าเด้อ มาตลาดนัดอีกแล้วพี่น้องจ้า โอ้ หมากนัดเหลืองอุ้ยหุย ตาแซ่บแท้เนาะ ไปพี่น้อง เดินตลาดกับป้าบัวจ้ะ เอาร้านขาย ป้าบัวกำลังเลือกน้ำมัน ยังกะหมด หมานบ่ หมานบ่ ไปเรื่อย เออ เป็นอะไรข้าว สวยมันออกอยู่มันตะวันก่อนมันหนาบเนาะ เป็นเดือนเลยเนาะ ของข้อยนะฮะ ก็แล้ววานนี่ได้ อันวานนะ ทำเมื่อวานนี่ เรือ พอเรือแต่มงล่ม มงใหญ่ๆ แล้ววัน เป็นไง ตลาดปานยุงคือเก่าคือเดิมพี่น้อง มาเลาะตลาด บ่หลายปานใดมื้อนี้ แต่คนซื้อหลายเด้อพี่น้อง คนซื้อหลาย ซี้นหมู ซี้นหมู ซี้นหมูก็มี ไส้อ่อนก็มีเลยพี่น้อง ปิ้งกินกับตำบักหุ่งเนาะ ถ่ายนาเมื่อยๆ ป้าบัวกำลังเลือกซี้นเศษเพิ่น เมือตุ๋นใส่ถ้วยเพิ่น เศษนี่แหละ อันเศษเฮ็ดให้เจ็บเมื่อวานนี่ เอาลงไปตุ๋นในหม้อ เด้อ เออ เซาเลย อะหยัง ซี้นงามป่ะ ซี้นงามเด้อ มื้อนี้ท้องฟ้าแจ่มใสมื้อนี้ คือสิบ่มี เขาว่า 11 เขาว่ามันสิมาใหม่แล้ว ตกหนักอีกแล้ว จังหวะ มันจักโล 2 โล ร้อยหนึ่ง เป็นสามต่อ ตากไว้ก่อนเด้อ เออ เออ มันมาอีกเที่ยว จะเบิ่งแม่เอาบวน ตัวใหญ่อยู่ ใช่ ใหญ่เลย ตัวใหญ่เลยมันเอาบ่ กินบ่เฮ้ยปลาดุก ปลาดุก อย่าไล่บ่ เอาเฮ้ย ปลาดุก ปลานิล ปานนั้นบอกมันนี่ ไปให้เราเลือก ปานใด เอา เดี๋ยว โลเท่าไหร่ บ่ยังไง 80 บาท เลือก เอาเลือกตัวใหญ่ เอาเหอะ ใช้ตัวใหญ่สุดน่ะ ตัวนี้เลย ตัวใหญ่สุดเพิ่นว่า เออ เอาจักสามโต ซื้อปลาดุกมาผัดเผ็ดให้น้องบิ๊กน้องบอยกิน เอาตัวใหญ่ๆ แล้วค่อยประมาณตัวที่มันอิ่มๆ แบบนี้นะ ใหญ่ ใหญ่บ่หลาย มันใหญ่แต่หัวมันเนาะ ตัดออกหัวมันนะ เอาแต่โตมัน เอาบอก ใหญ่เลย หยอกพ่อค้าเพิ่นพี่น้อง พี่น้องเจ้าของเอง อันนี้นะ อันนี้ เอาไปเลาะตามป้าบัวไป นี่ได้ใช่ไหม บัวจ่ายเงิน ซี้นก็มีแต่งาม ไกลเติบพี่น้อง เลาะแต่เก่าตลาดสิหลายกว่านี้นะ ตลาดก็เป็นบางๆ เนาะ เจ้าไปขายบุญมาเลย ถ้าเจ้าไปอยู่บุญบั้งไฟ บุญบั้งไฟ หน้ากองทอง มันขึ้นสว่างพี่น้องมัน ไป เดินต่อ ตามป้าบัวไป ไปหาลอยเด้อ เออ ไป ไป ไปเด้อ วงก็มีแต่งามๆ ได้อีหยังแน่นั่นน่ะ ได้ได้สิ โอ้ โพดพี่น้อง ผักบุ้ง ผักบุ้งงามๆ งามดีรอคุ บุ้งงามเนาะ ปลาบัวไปฮอดพุ้นเลย ซี้นงามๆ ซี้นงามๆ พี่น้อง ซี้นงามๆ อยู่ มาแวะเด้อ มาแวะเด้อ แม่ค้าก็งาม นั่น มาซื้อหลายๆ โลด สิแถม สิแถมหลายๆ มาซื้อ มาซื้อ โอ้ เห็ดเผาะ เห็ดเผาะ พี่น้อง เห็ดเผาะ โอ้ เอาบัวเบิ่งเห็ดเผาะ ใช้เห็ดเผาะนั่นน่ะ ถุงเท่าใดนั่นน่ะ 40 บาทพี่น้อง 40 บาท อยู่ได้นี่นะ มานะแม่ นี่โป่งแล้ว บ่เป็นหยัง เดี๋ยวป้าบัวพาไปง่าย ไปหาผมบอก ทำอะไรนี่นะ มาคนละทำ มีไข่ พลูคาว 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 ไทยเรียกพลูคาว บ้านเฮาเรียกผักขาวทอง 5 บาทได้พี่น้อง กินข้าวเดียวหมด กิโล พี่น้อง โอ้ 100 บาท 100 บาท พอกินอยู่ได้เนาะ เออ พอกินอยู่นะ มันตัวใหญ่อยู่ ไปขุดก็เมื่อย เออ ธรรมดาแหละ เนาะ เขาเคยได้ใหญ่ เลิก บ่ได้เว้า โอ้ย กิโล อันนี้จะตัวใช้งานโลด พ่อค้าใจดีพี่ ซื้อได้เซ็นได้ เอาบันทึกบ่ กระจายน้องหวยก็ได้ ราคาคือเก่า ราคาส่ำเก่าเนาะ ผักหลายพี่น้อง เต็ม เอาอายุไปจ่ายปากซองก็ได้เด้อ ว่าสิ 10 บาท แล้วเข้าก็ได้แล้วอะ พ่อค้าใจดี ใส่แกงหน่อไม้ ผักมะแงะบ่ มะแงะ ผักมะแงะได้บ่ แม่นผักหอมป้อมได้ ป้าบัวลงอยู่แต่ว่าแต่ผักหอมป้อม คือกันแต่ได้ยามผักหอมป้อมอึด เออ แม่นเลย ผักแต่กินมันติเนาะ บ่คือกัน นี่เอาไปใส่ลาบเทื่อนึงอยู่ ลงกันลูกนั่นจัก ไปเก็บแต่อันเพื่อนนั่นน่ะอยากใส่ลาบมันจะ เออ ลูกก็มาเก็บ มาเก็บไปเอาผักยังอันนี้นะ ผักแงะ ผักแงะ กาสิบ่ดมเบิ่งเนาะ มันก็มีกลิ่นแหละเนาะ จักเอากลิ่น แปลก ไปเอาผักแงะ แถมบ่แปลก ไปใส่ลาบ กะหล่ำบ่ ฮะ บัวถือกะหล่ำละ โอ้ ชาวบ้านนี่โน่น ชาวบ้านเอาผักแงะนำเลยเนาะ หัวละ 20 บาท หัวใหญ่ หัวน้อย 10 บาท ผักแงะ บ่ เออ เขาเรา 10 บาทเบิดน่ะบ่ แกง เออ นั่นแหละ สุดแล้วพี่น้อง ตลาดกันเลย เป็นเท่าไหร่ 10 บาท ขายเท่าไหร่ 50 บาท ก็ละ 50 บาท แม่พี่น้อง 50 บาท เห็ดเผิ้ง เห็ดเผิ้ง เห็ดผึ้ง แม่ค้าเราขายแพง แต่ว่า เบิ่ง เบิ่ง ป้าบัวเห็นอีหยังนี่ละ ไปทางถึงนี่เนาะ ทางลุ่มนี่ เห็ดเผลอนี่นะ เห็ดไทยพี่น้อง เห็ดโปบ้านเฮาเนี่ย เห็ดโพนเนาะ เออ เห็ดโพน โอ้ ร้อยหนึ่งพุ้นน่ะ หอม หอม ปิ้งแล้วก็จะคน ร้อยหนึ่ง เอาไว้ก่อน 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 ไปแล้ว พอเราอยู่สุดหล่นลงเลย เห็ดเผาะออกเนาะ อันนี้เด้ 10 บาท น่ะ ป้าบัวซื้อมะฮุ่งเท่านั้นแหละ ถ้ามันอื่นก็ละแพงก็ ป้าบัวเหลือ 10 บาท 10 บาท ซื้อมะฮุ่งบาดนี้ นั่น ซื้ออึ่งยางพี่น้อง ปลาพี่เด้อ ด้อ มาซื้อเด้อ ของปลาของ จิหล่อ หมกพริก เด้อ เห็ดเด้อ คอหนังบ่นี่ เออ หนัง นี่ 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 คอหนัง คอหนังก่อนเด้อ เออ เอาจ้ะ นี่ นี่ นี่รอแล้วบ่เกลือแล้ว เอา ฮวกพี่น้อง ฮวก เมื่อนั่ง โอ้โห โอ้โห ขายแล้วเรียบร้อยเท่าไหร่นี่ 100 100 โอ้ย พี่น้อง 100 มึงแน่นี่ ฮวก ฮวก ใส่ขี้แล้ว มันมีได้กะลุ่นโล มันเบิดเลยเนาะ บ่ใส่ขี้นะ ข้อยบ่กิน เอ้ย จะกินผักโขม แล้วพี่น้อง มึงยังว่ามีเงิน 10 บาทซื้อเห็ดบ่ได้ดอก ซื้อหมกฮุ่ง ซื้อแต่หมกฮุ่งได้บ่ เออ หมกฮุ่งเอ้ย โอ้ เห็ดปวก เห็ดปวกก็บานแล้วเนาะ บานเติบแล้ว บางนาวกระทงกระดาษ เออ บางนาวอันนั้นบ่นี่ บางนาว ส้มอยู่บ่ ส้มทุกหน่วยบ่ สุดแล้วพี่น้อง ตลาดบ่หลายปานใดมื้อ มันมีบุญบั้งไฟนำมื้อ บ่ยาย มะม่วง เอ้ย บักถั่ว นี่เด้ ได้มานี่ เออ แล้ว นี่ ถั่ว บักถั่ว นี่นะ บ่แม่นช้อนแดง อันนี้นะช้อนแดง โตเท่าเลยนี่ อันนี้ อันนั้น 30 อันนี้ 20 เขาว่าเอาไปต่างกัน ต่างกัน มันช้อนแดง มันคนละอัน มันออกเด้อ มันข้อยไปปลูกคือบ่เห็นแพงราคา ข้อยบ่ถืกแท้เนาะ อันช้อนแดงนี่นะ เอาไปปลูกใส่คันนาก่อน เออ ปลูกใส่คันนาลูก มันสิกินได้อยู่ ปลูกใส่คันนา มันออกอยู่บ่แหละ ไปซื้อเอาถุง 10 ช่วยแล้วเขาไม่ได้หา คือละ 100 ใหญ่ละ 20 เอาเหรียญเด้อ จะว่าเอาไปหา แพงนะชาวบ้าน 30 บ่ใช่ถุงบ่ บ่ใช่ถุงไปแล้ว เป็นเหรียญถุงใหญ่เลย เอาพี่น้องไป ไป ไป เลาะไปอีก ใหญ่อยู่ คืองามแท้สี ห้วย เจ้าแล้วว่าเอาแพง เจ้าก็ได้เอามา มันโลนึง ถุงก็เลย เอาดีๆ เจ้าสิให้ข้อยเท่าใด นั่น โลนึง ล้างแล้วเรียบร้อย บ่ได้ค่าน้ำมันรถ ฮะ เนาะ ก็เลยเอามา 100 ยังบ่หลุด 100 อยู่ อุ้ย มันโลนึง โอ้ย ได้กินอยู่เช้านะเช้าเอ้ย โอ้ย เอาช่วยในแม่มันให้แน่ไว้ไว้ ฉันละเมื่อหาเอาในเดินอึดบ่เฮ็ดพอนะ ต้องหล่อนอยู่ ไปขอสิตีผัวเรา ไปนำข้อยโลดเด้อ ข้อยอยากได้เฮ็ดเพาะละลายกะเนาะ เอาหยอกไม้ค่าเพิ่นพี่น้อง แต่มีบ่มีแหละ พ่อน้องบอยก็เว้าหยอกซื่อๆ ไปหานะ พอได้กินอยู่บ้านเฮานะ บ้านนอกบ้านนาบ่อึดได้ในอยู่ในกิน พอได้แก่ แตงน้อยจะไปอยากได้บ่ แตงน้อย เอาเลยไหม เอาถุงหนึ่ง สาม 50 ก็ได้ถุงหนึ่ง สามถุง 40 บ่ เอาหน่วยน้อยๆ เอา แล้วแต่เอ้ย เอาเท่าใดก็เอา 3 บาทนี่แหละ ป้าแล้วว่าสิฝากมาให้กินอยู่ เป็นกระสอบพุ้นแหละ ลืมหนังเป็นบ่อนะ เราปลูกหมากแตงเกษตรอยู่ป้านะฮะ บ่ทันได้มีเวลาไปเอาค่าไถนาอยู่ คนเยอะ คนเยอะมื้อนี้ บ่มีเลย คนเลาะตลาดบ่อึด เอามะนาวอีกบ่ มะนาวนั่นบ่ มะนาวสีบ่ ใส่ตู้ไว้พี่น้อง ป้อนลง มีทางป้อน ถือเอาก่อน ใส่ถุงหุงนั่น ไปเหี่ยถิ่มอยู่แล้วเนาะ ป้อนลงถุงหุงนั่นดิ เอามาพี่สิหิ้ว แค่นั้นแหละ ขายบ่นี่ เออ ขาย จะขายพวงละใด พวงละ 100 13 พอดีก็มี โอ้ คือไก่แท้เด้ หิ้วเมือแตกเบิด นี่แตกแล้ว ขี่รถกระท่อนกระทั่งอยู่หนทางก็งามกระดอเนาะพี่น้อง บ่แม่นทางปูนเด้ ทางบ้านเฮาก็มี ทางคอนกรีต ทางบ้านเฮามาเมื่อออกจากนี่มันมีกบที่เต้นลงๆ นี่หว่า แม่น บวกควายพี่น้อง โอ้ ก็บวกไปแล้ว ลิบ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 ไปแล้วพี่น้อง เบิ่งเส้นหมี่เหลืองบ่ มีบ่มื้อนี้ กล้องบ่มีกันสั่นพี่น้องเอ้ย แนวนี้แหละ เด้เซลอนเจ้าเด้ เจ้าอยากได้เซลอน ร่อนเช่นคือ มีเหลืองบ่มีบ่ มีเหลือง ข้าวเปียก ข้าวเปียก ทางพุ่นเลยบ่มีบ่ มันแพง ถ้าใส่ช่องผิดเอาลืม เด้ตัวไหนเด้ มันเปลี่ยนสีบ่ แน่ เบิดแล้วได้เท้า เบิดแล้ว สุดแล้ว เลาะไปทางไหน ขายดิบขายดีเนาะ บ่ได้หยุดได้ซังนะ มาเอาเบิ่งหน่อย เตรียมหาเห็ด อันนั้น เตรียมหาเห็ด เตรียมหา คนบ่ต้องไปหา คนบ่ต้องหาเด้อ เอาเตรียม ซื้อเตรียมมาก็คือว่าได้กินเห็ดโลด ซื้อส่วนซื้อเสียมบ่หลุบดอกพี่น้อง เป็นซื้อหวยน่ะหลุบแน่น้อยหนึ่ง จักบ่มีแนวอยากเอาแล้วพี่น้องเอ้ย ไป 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 เอา ไป หมู่คืนเมือหาเห็ดพุ่นแหละ ไป เก็บเครื่องเอาไป ไป สาวบัวกำลังเลือกเส้นเผือเพิ่น เส้นเผือ เส้นข้าวเปียก อยากไปเลย ผ้าก็มาสวยๆ เนี่ยจักหน่อย อยากไป ก็ลง ไป มาตลาด เอาเลย เอาเลย กลับแล้ว พวกร่างกาย แม่ค้าก็มาสวย อู้ มาก็ย่านได้ขายไวๆ มาก็ได้ขายอยู่เนาะ มาก็ได้ขายกว่าหมู่อยู่ไวๆ ไปพี่น้อง พอแล้ว พอแล้วบ่ผูก พอแล้ว พอแล้ว ไป เอาหมู เอาหยังแล้วก็เมือ พอแล้ว พอแล้ว เมือสิไปหาเห็ดพี่น้องเอ้ย สาวบัวสิไปหาเห็ด จักเห็ดอิหยังก็สิหาโลด แนวใดนี่นะ บาท น่ะ เอาเบิดหั่นละ 20 บาท เอาเบิดนี่ 20 บาท เออ มา มาหน่อย โอ้ย นักดิ สาวบัวซื้อข้าวเปียก ข้าวเปียกเนี่ยขายดีพี่น้อง แซ่บ ข้าวเปียกลาว เส้นก๋วยจั๊บลาวนะ แซ่บ โลเท่าไร โลเท่าไรนี่ โลละ 30 บาท 30 บาท ร้านอยู่หน้าห้วยไฮ ไปแวะกิน ก่อน อยู่ร้านเดียวหั่นแหละบ้านนั่นน่ะ ร้านเพิ่นหน้าห้วยไฮเด้อ ร้านเพิ่นแซ่บ แซ่บ เพิ่นว่าลูกค้าว่า บ่แม่นลูกค้าว่าได้ เอื้อยคอยได้หยัง พี่น้องอีกแล้ว พ่อพี่น้องอีกแล้ว ได้อีหยังมา อ๋อ มื้อนี้เอื้อยคอยกินหมู ได้หมู เพิ่นได้หมู พี่น้อง ไปหาเห็ด ไปหาแต่เห็ด ไปได้เห็ด ไปเห็ด เห็ด เอาล่ะไปซะ บ่ได้ละหมู่จ้า โอ้ย เองก็ไปมื้อเดียวแล้วก็มาแล้ว เมื่อยก็ปาดเห็ดละโงกขาวตาบซ่า มื้อนั้นนะ ไปนะ สามเทื่อกับสามตา เห็ดปวกนะ โพดมันออกเนาะ เห็ดปวกนะ เก็บไว้ให้ข่อยนึงก็ดอกมาจุ่มไปนั่น มันย่าออกเลยเด้ แล้วนั่นบ่ มือมันบ่ได้เปิด มันบ่ออกแต่ลักหัวเนาะ งวดนี่เห็ดปวกนะ โพดโพ แล้วคันหัวน่ะเป็นงูเลยนะ จ้ะ เห็นก็จะถ่ายมื้อนั้นเก็บในแคมบ้าน อ่ะ จัดเอา พ่อบอยจัดเอาเครื่องแล้วก็กลับบ้านแล้วพี่น้องจ้า ปลาดุก ปลาดุกหัวผัดเผ็ดอีกแล้วพี่น้อง เฮ็ดก๋วยเตี๋ยว น้องบิ๊กน้องบอยมักกินแบบนี้พี่น้อง ถ้าเฮ็ดแบบนี้แล้วก็กิน ค่ะ ต้ม ถ้าแกง ถ้าลาบ อันแบบพ่อแม่มัก ลูกเพิ่นบ่มักกินเลยเด้ คนก็บ่ค่อยหลายพี่น้อง ตลาดมื้อนี้ มันมีงานบุญบั้งไฟอยู่บ้านใกล้กันนี่ ส่วนหลายกับแม่ค้าหรือว่าคนอันนั้นก็อยู่งานบุญหลายกว่าเนาะพี่น้องจ้า ไป เรียบร้อยบ่ เรียบร้อยแล้ว เรียบร้อยแล้ว จ่ายเงินแล้ว จ้า ไปรถ แต่ป้าบัวก็ได้ครบอยู่ดอก ของป้าบัว ของขาย ได้ครบอยู่จ้า กลับเมือนี่ไปหาเห็ดเข้าป่านำกันพี่น้องจ้า เห็ดเผาะเขาเจ้าออก กำลังออกใหม่ บ่ได้เห็ดปวกก็สิหาเห็ดเผาะนี่แหละจ้ะพี่น้อง บรรยากาศหน้าตลาดนัดพี่น้อง คนก็คึกคักคึกคัก เพราะว่ามื้อนี้ไผก็บ่ย้านฝนปานใด บ่ค่อยหนีฝนคือมื้อก่อน ไป จัดเอาเฮ้ย โดยพี่น้อง ป้าบัวก็สิเก็บภาพบรรยากาศการเลาะตลาดไว้ส่ำนี้เด้อจ้า ขอบคุณขอบคุณที่เข้ามาติดตาม เข้ามาเบิ่ง เข้ามาชมคลิปของแม่น้องบอยจ้ะ ขอบคุณหลายๆ เด้อจ้ะพี่น้องจ้า ไปแล้วจ้า ถ้าบ่มีหยังเกิดขึ้นกับป้าบัวสิพาเข้าป่าเด้อจ้ะ เจอกันอยู่ป่าเด้อพี่น้องจ้า ไปแล้ว สวัสดีจ้า